굿모닝. 타노아의 하루는 해가 뜨기 시작하면 시작됩니다. 7시도 안 된 시간인데 모두 일어나 일을 시작하고 있네요. 큰오빠, 널려있던 분리수거를 모으기 시작합니다. 세수 몇 번 하시는 거예요? 아까워가지고. 선장님은 물티슈가 아까워 세수를 하셨는데도 불구하고 또 하고 계십니다. 어제 놓친 참치가 아까워 꼭두 새벽부터 시작된 낚시. 그때는 몇 시였죠? 그때가 다시 무언가가 잡혔어요. 작은 오빠, 큰 삼촌이 바다에 빠질까 뒷덜미를 꼭 잡고 있습니다. 잠깐. 오케이. 잠깐만. 이번엔 큰 삼촌 제대로 손맛을 보시는데요. 어제 놓친 녀석보다 좋은 게 낚여야 할 텐데. 흔들리는 요트에서 릴링은 역시 어려워요. 낚시 전문가인 선장님이 열심히 릴링 중이십니다. 하지만 결과는 실패. 낚싯줄이 터져버렸어요. 큰 삼촌 너무 아쉬워하시는데요. 그래도 손맛은 보셨잖아요. 선장님 무지 아쉬우셨는지 제노아도 다 접자고 외치십니다. 이번엔 꼭 잡으시겠대요. 저희가 낚싯대를 7시에 내렸나요? 6시에 내렸어요. 6시. 6시. 7, 6, 4시간 반 만에 낚싯대를 들이우고 다시 시간을 보내고 있는 식구들. 근데 이때 다시 히트! 이번엔 물린지도 모르게 조용하게 물고기가 입질이 왔어요. 거기가 밀렸어요. 일본에서 출항 후 20노트 이상의 제법 센 바람이 계속 불어오다 보니 낚시가 쉽지는 않네요. 여기는 대만과 필리핀 사이의 태풍의 길목이라 여름이고 겨울이고 바람이 세기로 유명한 곳이에요. 지금도 40노트 이상의 바람이 계속 불고 있는 중입니다. 배를 살짝 돌려주셔야 되겠죠? 배가 너무 흔들려 배를 살짝 꺾으니 돛지 펄럭입니다. 선장님, 우선 돛부터 접기로 합니다. 돛이 바람에 찢어지면 큰일 나니까요. 사람 좀 풀고 카메라 좀 감아. 앞에 좀 파란색 풀어주고. 그 사이에도 물고기와 사투 중인 선장님. 저 휘어진 낚싯대 보이시나요? 제법 힘이 좋은 녀석인데요. 오른쪽 가운데서 뒤에 풀어주고. 빨리 풀어줘 완전히. 낚시하랴 돛 줄이는 거 신경 쓰랴 정신없어 보이십니다. 오늘의 키미는 작은 삼촌. 둘의 합이 엄청 좋아 보이는데요. 큰 삼촌, 이번에도 손맛을 봐볼까 하지만 실패로 끝납니다. 이번엔 전문가한테 맡겨보자고요. 이게 싸구려라. 괜찮아. 그러니까 가만 좀 당겨주세요. 오케이. 자, 천천히 놓으면 돼. 오케이. 오케이. 쭉 풀어. 배가 빠르다. 너무 빨라요, 배가. 바람이 40노트 이상이 되니 요트를 조정하는 것도 쉽지 않았어요. 좌우로 왔다 갔다 조금씩 조금만 잘못하면 배가 한 바퀴 돌아버리거든요. 어제와 같이 바닥에 걸려 끊어지면 안 되잖아요. 좋아요. 이렇게 던지시고 계시다가
근데 이번엔 바람에 햇빛 가리는 천막이 찢어져 버리네요. 40노트의 바람이 진짜 무섭네요. 더 찢어져 아예 못 쓰게 되기 전에 천막부터 건넌 큰오빠와 작은오빠. 선장님이 낚싯대를 쥐고 있지만 뒤에서 이 물고기를 올리기 위해 식구들 모두가 무지하게 애를 썼어요. 와, 힘이 얼마나 좋은지 릴이 감당해내지 못하고 낚싯줄이 감기지가 않네요. 여기도 걸려가지고 잘 다르게 말해. 줄이 안 감겨가지고 도저히 안 되겠는지 손으로 당기기 시작하는 선장님. 또 올라가세요. 뒤로 의자로 올라가. 의자 앉아서. 밀려 밀린다니까요. 다음 땡겨봐요. 큰오빠와 선장님이 합작 공세를 펼치기 시작합니다. 한참을 갔는데 보셨나요? 멋진 건 한 번 더 봐야겠죠? 그 후로도 한참을 이 녀석과 사투를 벌이고 있습니다. 큰오빠까지 합세하여 계속해서 끌어올리는데 와, 이 녀석 뭔지 올라오질 않고 있어요. 어떤 녀석인가 모두들 궁금해하고 있는 찰나에 이 녀석 드디어 모습을 드러냅니다. 조심해. 앞으로 가세요 이제. 저쪽. 100마리. 뭐야? 이름은 청새치. 해밍웨이의 노인과 바다에 나온 그 녀석 맞습니다.
촬영할 때는 몰랐는데 이 녀석이 어마어마한 녀석이더라고요. 이 녀석의 유일한 천적은 사람뿐이라네요. 상어도 이 녀석의 속도를 쫓아오지 못한대요. 조심. 이 정도면 제가 안 맞죠. 그럼요, 10년 만에 처음 잡은 녀석인데요. 절대 놓치면 안 되죠. 우리가 기작하는 것을 지금. 더군다나 영악해서 긴 뿔로 사람을 공격하기 때문에 산채로 잡기보다 배 위에 올리기 전에 죽인 후 끌어올린다네요. 이 녀석을 잡다가 사고 난 영상이 있는데 와, 어마어마하더라고요. 그런 녀석을 저희는 산채로 잡았습니다. 나도 한번 들라. 아니. 이름 사진 찍으러만 찍어볼까? 자, 먹기 전 막간 포토 타임. 식구들의 합이 없었으면 못 올렸을 거예요. 다음으로 오세요. 자, 큰 삼촌은 무게가 무거워 버티시질 못하네요. 잠깐. 괜찮아. 하는 거야? 완전 컨셉적이야. 작은 오빠는 본인이 잡은 척을 해야 한다며 머리에 바닷물을 적시고 있습니다. 정말 못 말려요. 동영상. 마지막은 멋진 운전으로 청새치를 잡는데 큰 공을 세운 작은 삼촌. 작은 삼촌의 이런 큰 리액션은 항해 이후 처음 봤어요. 진짜 잡았네. 자 있어. 이거 못하고 제가 막 2.47. 2m 47. 제 키보다 훨씬 큰 이 녀석의 길이는 2m 47. 정말 머리부터 발끝까지 너무 사랑스러워요. 이거 양이 너무 많아서 이거 객기지로 이렇게 보고 이거 팔아야 되나? 옷이라고 가서 팔아야 되겠네. 차근차근히 드시죠. 진화 좀 펴주실래요? 이제 낚시가 끝났으니 다시 항로에 맞춰 방향을 잡아야겠죠? 우선 제노아부터 피고. 이 녀석을 잡을 땐 방향이고 뭐고 아무것도 없었어요. 예. 자, 이제 바짝 감아주세요. 밑을 하는 거고. 빛이 좀 빨리 감아주세요. 반대로. 그렇죠. 이제 똑바로. 이게 핸들. 뒤를 보고 우리 저들에 나지만 보지 말고. 다들 흥분해서 지금 정신이 하나도 없어요. 오케이, 그죠? 생선이 크니 피도 어마어마하게 튀더라고요. 지금 선장님 옷에 묻은 것도 다 그 녀석의 피예요. 바늘이 빠져가지고 바늘이 빠져가지고 이거 바늘 빠져가지고 놓칠 뻔했는데 빠졌는데 다시 한번 찍었어. 운이 좋아. 이거 지쳐가지고 못 치고 나갔어. 작은 삼촌과 큰 오빠는 열심히 요트에 묻은 피를 닦고 계십니다. 한 2m 왔을 줄 알았어요. 오! 선장님은 다시 항로를 잡아가려고 열심히 운전 중이시고요. 그래도 이가의 웃음은 떠나질 않습니다. 그림 나왔어. 잘 찍혔는지 모르겠어요. 열심히 찍었어요, 그냥. 돌아만 갔습니다. 정신없이 오다 보니 이제 필리핀에 거의 다 도착을 했네요. 가까이 섬도 보이고요. 어느 정도 정리가 되었으니 이제부터 손질 타임. 크기가 커서 손질하는데도 엄청 오래 시간이 걸리더라고요. 야. 와, 저 어마어마한 지느러미 보이시나요? 무슨 배너 밑 같아요.
지느러미 잘라내는데도 엄청 시간이 오래 걸렸어요. 큰오빠 지느러미에 붙은 살점도 아깝다며 입으로 뜯어먹는 중입니다. 안녕. 손질해낸 살코기만도 와, 사이즈와 양이 어마어마합니다 진짜. 이번에 썰어서 먹을까? 네네, 이제 썰어 먹어보자고요. 어떤 맛인지 진짜 기대돼요. 많이 먹었어. 엄청 선생님 어떤 맛이에요? 뼈가 있어가지고. 어두용미라고 했나요? 생선은 머리가 가장 맛있잖아요. 머리에 붙은 살도 야무지게 발라내고 계신 선장님 정말 최고십니다. 자, 이제 준비도 다 됐겠다. 먹어봅시다. 앉으십시오. 일단 맛을 좀 보면서. 잘 먹겠습니다. 맛이 기가 막히네. 맛은 뭐 참치랑 똑같지만 기분과 분위기로 먹는 거 아니겠습니까? 2차는 작은 오빠가 끓인 매운탕. 너무 잘 먹었어요. 필리핀에 들어오니 낚시를 하러 가는 툭툭이들도 제법 보입니다. 한국 배임을 표시하는 태극기도 달고 저희는 곧 도착할 필리핀을 향해 열심히 달려가고 있습니다. 오늘은 청새치도 잡았겠다 기분 좋게 하루를 마무리하려고 합니다. 모두들 굿나잇. 저기 들어가기 너무 힘들어. 16마일 남았네. 30km, 2시간 반. 7시까지만 가자. 우! 가자.